హాయ్ ఫ్రెండ్స్, ఇప్పుడు చూశారు కదా ఏంటి అంటే గుల్లలు మన సొంత కాడ బాగా దొరుకుతూ ఉంటాయి. ప్రతి ఒక్కటి మనం సేకరించుకుని ఇలా ఎన్ని ఆట వస్తువులుగా చేసుకోవచ్చు. దాంట్లో మనం ఏ విధంగా ఎలాంటి బొమ్మలు చేసుకోవాలో ఇప్పుడు చూద్దాం. ఇలా రెడీ అయిన తర్వాత ఈ డిజైన్కి మీకు నచ్చిన కలర్స్ని మీకు నచ్చిన రీతిగా వేసుకుంటే మీకు ఎంత అందంగా అవుపడతాయి. మీకు ఈ వీడియో నచ్చినట్లయితే మా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, ప్లీజ్.